안녕하세요, 에디터 몽키입니다. 오늘은 프리미어 프로용 사운드 프로그램 하나를 가지고 왔습니다. 이름은 사운드 큐입니다. 이 사운드 큐는 일반적인 플러그인들과는 다른 형태의 사용 방식을 가지고 있는데요. 일단 바로 설치해 보도록 하겠습니다. 구글에서 사운드 큐를 입력하시고 첫 번째 보이는 이 링크 있죠? 여기로 들어가 볼게요. 클릭. 그러면 맥용, 윈도우용 이렇게 설치 파일이 보이고요. 사용하고 계신 운영체제에 맞게 프로그램을 다운로드 합니다. 저는 윈도우 사용하니까 윈도우 클릭. 그럼 설치가 이렇게 진행되고 있죠. 다운로드 받으셨으면 프로그램 설치 전에 상단에 프라이싱이라고 되어 있는 거 가격 한번 눌러볼게요. 그러면 가격이 $5, $29 이렇게 보이죠. 그런데 무료라는 건 보이지가 않습니다. 그죠? 그렇지만 프로그램을 설치하고 나면 이런 유료 결제를 안 해도 무료 사운드들이 많이 있으니까요. 걱정 마시고 일단 설치해 보도록 할게요. 다운로드 받은 설치 파일 더블 클릭. 넥스트를 눌러서 설치를 할게요. 설치를 다 하고 나면 이렇게 로그인 하라는 창이 뜨는데요. 크리에이트 어카운트 버튼 눌러서 무료 가입하시면 됩니다. 이메일이나 구글 등으로 가입을 하실 수가 있습니다. 로그인을 하고 나시면 이렇게 프로그램이 실행이 되고요. 왼쪽에 보시면 마이 컬렉션이라고 하는 곳에 두 개가 있죠. 프리 라이브러리, 프리 사운드 이렇게 두 개가 있는데요. 전부 다 무료입니다. 스크롤을 이렇게 쭉 내려보시면 계속 나와요. 그죠? 개수는 엄청 많습니다. 사운드를 듣고 싶으시면 그 해당 클릭하시면 사운드가 재생이 되고요. 여기 건샷도 있네요. 그리고 라이트 세이버. 종류는 되게 많기 때문에 그냥 찾으시려고 하면은 이게 쉽지가 않을 거예요. 그래서 여기 위에 검색 있잖아요. 이 검색으로 해서 찾으시는 게 가장 좋을 겁니다. 펀치라고 써볼게요. 그럼 펀치에 대한 효과음들이 쭉 나오죠. 그래서 이런 식으로 원하는 사운드를 영어로 검색하셔가지고 이게 적용시키시면 좋을 것 같아요. 중요한 건 프리미어 프로에 넣는 방식인데요. 사운드 큐가 프리미어 프로에서 사용할 때 정말 좋은 게 바로 이겁니다. 우측 하단에 보시면 출력 방식을 정할 수가 있어요. 여기 샌드 투라고 되어 있죠. 여기 펼쳐 보시면 쭉 되어 있는데 그 중에 어도비 프리미어 라고 되어 있습니다. 이거를 선택. 그리고 프리미어 프로가 열려 있는 상태에서 지금 아무것도 없죠. 여기서 이거 화살표 보내는 거 버튼을 눌러 볼게요. 그러면 이렇게 프리미어 프로에 폴더가 하나 생기고요. 사운드 큐라고 생겼죠. 들어가 보시면 방금 보냈던 그 사운드가 들어가 있습니다. 들어갔죠. 다른 것도 한번 넣어보시면 이거 한번 넣어볼게요. 보내기. 그러면 이렇게 이 폴더 안에 사운드 큐라고 하는 폴더 안에 또 추가가 된 걸 확인할 수가 있습니다. 넣어보면 정상적으로 잘 들어갔죠. 이렇게 클릭 한 번으로 프리미어 프로에 바로 넣어지는 게 이게 되게 사운드 큐의 큰 장점인 것 같아요. 지금은 제가 효과음을 몇 개 안 보여드렸지만 여기 안에 정말 좋은 사운드도 많으니까요. 일단 무료로 써보시고 더 많은 소스를 사용하고 싶다 하시면 그때 결제해서 사용하시기 바랍니다. 오늘 준비한 내용은 여기까지고요. 다음에 더 유용한 정보로 찾아오도록 하겠습니다. 영상이 도움되셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 안녕.